그랬더니 어제 저녁에도 없어진 거야, 애가. 이 속에 들어갔어. 안 보였던구나. 그래서 요 봤더니 여기 있는 거야. 아침에도 여기. 난로가에 있다가 여기로 왔어. 뭘 주면은 다 애들용으로 변신하는구만. 이 큰언니가 우리 나물 캐러 갈 때 기분 좋게 들고 다니라고 사준 거 아니야, 밥은. 응? 고양이 들고 들어가니까 너무 흡족하네. 김 다 먹었어? 코에 묻은 것도 마저 떼먹어. 안 돼. 코에 묻은 거 그냥 냅둬. 아유, 참 희한해. 박스나 바구니만 보면 애들이. 아르기. 발을 그렇게 하나 내주고 있어. 너무 귀여워서 꼭 붙잡고 압수하고 싶지. 압수. 압수. 싫어? 싫대. 싫어? 얘가 얼마나 까다로운데. 어머. 발 한 번 붙잡는 게 그게 싫어? 한 번만 붙잡을까? 싫어? 요 발은? 싫어? 앞발은? 앞발은 악수할 거야? 악수할 거야? 참네. 루키, 악수 한 번 할까? 재밌지? 악수 한 번 할까? 나를 좀 특별 대우해줘. 아침마다 특식을 갖다 바치는데. 그냥 나는 김아줌마야? 언니 그냥 김아줌마. 응? 에이크. 존재 자체로 할 일 다 하는구나, 우리 아루키는. 응? 얘 한 번만 더 하면 될 것 같아. 그 비탈 밑에 있던데, 그걸 얘가 아니. 얼마나 무거운데 타이어가. 보자. 가보기만 하면 되지 뭐. 그냥 산책 삼아 가자. 허리 펴게. 무거워서 꺼내기 힘들 것 같아. 아니야. 네. 얼었는데 깜깜? 얼었나 봐. 봄 되면은 갖고 가자. 참네. 아우 정말. 잠깐만. 힘들어. 길 옆에 뒀다가 차 우리가 움직일 때 싣고 가자. 너 가져가면 어떡해. 여기가 얼어가지고 그나마 박혀 좀 있었구나. 녹아가지고 얘가 빠졌던 거야. 근데 여기서 어떻게 굴려서 거기까지 가냐고. 차에 싣고 가야지 그 무거운 거를. 정말 아니면 저기 벤치 우리 딸기 벤치까지 갖다 놨다가 차로 허리 다. 차 움직일 가만있어 때 봐. 여기가 쓰면 돼. 이렇게 해서 잡아봐. 끝을. 그치. 흘려봐. 아니 들어. 이렇게. 누가 볼까 창피해. 이게 뭐야. 안다. 정말 못 살려. 누구 사람을 만나겠어. 누구를 만났어. 너라고 좀 이상한 일이 벌어져 맨날. 좀 다량한 일이 벌어져. 안 힘들어. 야, 얘가 좋아하겠어. 친구 생겼다. 참네. 얘가 더 큰 것 같아. 잠깐만. 이렇게 껴갖고 갖고 오니까 갖고 와. 그렇게 다니면서 타이어에 눈길도 안 주더니 이제는 동네에 있는 타이어들이 다 눈에 흙 무너질까봐 다 잡아놨나봐. 그러니까 그게 관심이 생겨야 보인다는 게 맞아. 내가 펼까? 나는 금방 힘 빠지니까 내가 먼저 하다 오! 한 번에 쪼개졌어. 근데 이게 딱 점점 우리 기술이 는다. 쪼개지잖아? 그러면 막
기분이 되게 좋지. 응. 한 그 타이어 이렇게 교환하고 나면 꼭 가져와야겠어. 응. 애들도 좋아할 것 같아. 고양이들 여기다 두면 은신처하고. 들어갔다 나왔다 하면서 엄청 재밌어 하겠지. 얘도 한 방에. 제가 할까요? 이제 너가 많이 제가 할게요. 근데 너무 무리해. 오늘은 여기까지만 하자. 많이 야, 얘가 높아서 잘 안 쓰러져서 훨씬 낫네. 잘 갖고 왔네. 오. 아, 이제는 진짜 잘한다. 얘는 그만 조절. 걔는 그만하고. 얘 강한데? 내가 해볼게. 아, 얘 강해. 아, 그러니까 내가 해볼게. 오, 두개 됐어. 그래도 끝머리. 근데 나 배고파. 뭐? 배고파. 내가 지금 음식 해놓고 나왔어. 그거 바질 페스토 볶음밥. 아, 바로 해서 바로 먹을 수 있게 딱 해서 랩으로 씌워놓고 나서 이거 끝나면 정리하면 바로 줄게. 됐어. 그만해. 때를 치라고. 그 아니, 갈라지네. 내 생각에는 이 뒤로 하는 게 나을지. 뒤집어서 하든지. 아, 되잖아. 되네. 안 되는 거는 거꾸로 하거나 이러면 되더라. 아, 이쪽 강하다. 이럴 때 위치를 또 바꾸면 될 때도 있어. 여러 가지로 터득했어. 이제 한 번만 더 치면 되겠다. 아이고 됐지? 잘하네. 아, 나 이거 정리하기 전에 뭐 먹을래 그냥. 그래? 배고파. 숟가락 안 갖고 나왔는데. 먹을 거야? 아 그래? 고양이들 그럼 집에다 갖다 놓을 걸 그랬구나.